우리 다같이 묵도하심으로 온태밀 띵직 감사 예배 하나님 앞에 올려드리겠습니다. 묵도하시겠습니다. 온탕이여 여왁께 즐거운 찬송을 부를지어다. 기쁨으로 여와를 숨기며 노래하면서 그의 앞에 나아갈지어다. 여와가 우리 하나님이신 줄 너희는 알지어다. 그는 우리를 지으신이요. 우리는 그의 것이니 그의 백성이요. 그의 기르신은 양이로다. 감사함으로 그의 문에 들어가며 찬송함으로 그의 긍정에 들어가서 그에게 감사하며 그의 이름을 송축할지어다. 여와는 선하시니 그의 인자하심이 영원하고 그의 성실하심이 대대의 이를 이루다. 아멘. 영광을 새색 묵은토록 받으시기 합당하신 살아계신 아버지 하나님 감사합니다. 이 땅 위에 주님의 피로 갚지고 사서 뉴욕 빌리포 교회를 세우시고 지난 5년 6월 선상을 지키시고 주님의 능력의 장중에 붙들어 인도하여 주심을 감사합니다. 한량없으신 주님의 은혜가 너무나 크고 귀한데 오늘 특별히 은퇴및 임직 감사 예배로 주님 앞에 올려드리오니 성사미 하나님 크신 영광 받으시옵소서 온 교회가 흥황하며 예배하는 모든 자들의 심령에 은혜가 농치게 하여 주시옵소서 예수 그리스도의 이름으로 기원하옵나이다. 아멘.